Haphang bai naikoljak agor buphangno khoknani thangwi amchaini lukurok bai manjagwi bike yakarwi kharwi ma thangkha sikok. Patimung srangsal horo North Tripura District Kadamtola thana amchaio. Srangsal horo North Tripura District Kadamtola thana Tarakpur amchaio haphang bai naikoljak agor buphangno sikokrokni bodol khoknani chaitokmani bai srapsani bagwi amchaio wnglainani nangkha uphla kaphla. Koktwmao sawi mankha, North Tripura District Kadamtola thana amchaio hasteo Congress haphang tongphuru haphangni jaga thaio agor buphang kaijakmani. Phiyaba tabuk a agor buphangrokno segwi naharnani chaitogwi tongo ruling party ni kisaswk ojomarok. Agor buphangrokni nangmani documents rok phunukmani yagulo bo kisaswk sal swkang 2 lakh hai rokni agor buphang khogwi phalmani koksil samung amchaini BJP ojomarokni phaising. Aboni yagulo srangsal horo haino hai agor buphangno khoknani thangkhe amchaini bororok termanwi swkangwi thangkhe bike yakarwi kharwi ma thangkha a sikok. দুইটা লইয়া, তোমরা দুইটা আছে, দুইটা আনিস। মিডিয়া পক্ষ থেকে দেবো। আরে, আপলোড হো যাইও। ওই ধরো, আউরে, আউরে। কাছাকাছির মধ্যে বইছো না। এটা টোটালটাই পঞ্চায়েত বডির ডিসিশন নিয়া করছে, এটার মধ্যে আমার কোনো ভূমিকা নাই। কতটা গাছ কাটা হয়েছে? এটাও তো সঠিক আমি কইতে পারতাম না। এখন পাবলিক সহ গনিয়া যাচ্ছে আটটা। আটটা? আটটা। আপনার উপস্থিতিতে গাছগুলা কেটে নেওয়া হচ্ছে, আপনি কি মনে করেননি যে এটা সংশ্লিষ্ট দপ্তরকে জানানো উচিত? নিশ্চয়ই উচিত, কিন্তু আজকে আমি মোবাইল না আনায় আমি অফিসে কাজ করলাম, এমন সময় এদিকে ডিসিশন, আজকে ডিসিশন নিয়ে আজকে কাটা হয়েছে। সন্ধ্যা রাতে গাছ কাটা হচ্ছে, তখন অবধি আপনি পঞ্চায়েতে কর্মরত? সন্ধ্যা রাতে না, আসলে বিকালবেলা গাছ কাটা হয়েছে। বিকালবেলা। যে এখানে জন্মলগ্ন থাকি এ ধরনের রেকর্ড কোনোদিন ছিল না, কিন্তু আজকে হঠাৎ করিয়া 2টা 2:30টার সময় দেখা যায় কিছু গাছ, আগর গাছ নেওরা পার্টি আইয়া ঘুরাঘুরি করে পঞ্চায়েত অফিসের সামনে, তে এলাকার পাবলিকর কিছু ডাউট হইছে। ডাউট হওয়ার পরে তারারে ফলো করছে, ফলো করিয়া আনলে দেখা যায় এখানে পঞ্চায়েত অফিসের পিছনে 8-10টা গাছ কাটিয়া তারা মোটামুটি নেওয়ার প্রস্তুতি নিছে গিয়া। সঙ্গে সঙ্গে চতুর্দিকে যোগাযোগ হইছে, যোগাযোগ হওয়ার পরে এখানে থানা প্রশাসন আইছে, বিডিও সাহেব আইছে, এলাকার মানুষ জড়ো হইছে, হইয়া দেখা যায় এখানে চুরি করে সমস্ত গাছগুলো তারা বিক্রি করে দেয়। আর এই পঞ্চায়েতটা হচ্ছে বিগত দিনে এটা, এই পঞ্চায়েতটা কংগ্রেসের দখলে ছিল, কংগ্রেস থাকিয়া বিজেপিতে এই পঞ্চায়েতটা টার্ন করছে। বিজেপি, বর্তমানে বিজেপি পরিচালিত পঞ্চায়েত। এই পঞ্চায়েতে বিজেপির অনেক কর্মকর্তা এখানে আছেন, যারা আমাদেরকে সাহায্য করছেন এই গাছগুলো আটকায় নিতে, এবং অনেকেই এই পঞ্চায়েত পরিচালনা করার ক্ষেত্রে এই ধরনের অনেক দুর্নীতি তারা করেন, যে দুর্নীতিগুলা আজকে একদম প্রকাশ্যে আইয়া পড়ছে। আগর গাছের পূর্বেও এখানে থেকে আরও কয়েকটা গাছ চুরি হয়েছে, কিন্তু দেখা গেছে গাছগুলি এই আজকের ঘটনার থেকেও আমাদের ধারণা হচ্ছে যে গত যে গাছগুলো চুরি হয়েছে, এই গাছগুলো চুরি হয় নাই, তারাই বিক্রি করছে চুরি করিয়া। পঞ্চায়েতের সম্পদ তারা লুটিয়া ফুটিয়া খাইতেছে। বিষয়টা সুষ্ঠু তদন্ত ক্রমে এটার একটা বিহিত ব্যবস্থা গ্রহণ করা হোক। আমরা এলাকাবাসীর তরফ থেকে আমার এটাই দাবি, এবং যতদিন এই বিষয়টা চিরতরে সমাধান না হইছে, ততদিন এই পঞ্চায়েতে যাতে আলাদা একটা দৃষ্টি নিয়ে বিডিও সাহেব থেকে দেখা হয়, সেই জন্য বিডিও সাহেবের কাছেও আমরা দাবি রাখছি। এই বলেই পঞ্চায়েতের প্রধান অর্চনা দাস, বীরেন্দ্র কুমার দাস। এটার মধ্যে কয়েকটা লাইন লেখা, কোনো সই স্বাক্ষর নাই, পঞ্চায়েত মেম্বার সব এখানে উপস্থিত ছিল না। Aboni yagulo Panchayat Secretary ni koksil samung bai amchaini BJP ni khoroksa ojama Raga Bol no romkha Kodamtola thanani police. Phiyaba paithago haino hai phiyogwi riphika police. Aboni yagulo TR01H 8920 marini bike malkhungno thanao twlangwi thangkha police. Bureau Report, Chini Khorang.